ใกล้เป็นความจริงเข้ามาทุกขณะแล้วเด้อ ใกล้สิแล้วแล้ว แต่ยังบ่ทันได้ 100 เปอร์เซ็นต์ดอก รถไถก็กำลังไถ ไถ เพิ่นไถแบบใจเย็นเลยเด้พี่น้อง ไถไปเรื่อยๆ เรื่อยๆ แต่ว่าก็สิบ่ทันได้แล้วง่ายดอก ไถจนกว่ามันสิแล้วพู้นล่ะ ส่วนพนักงานเสียหญ้าก็เสียไปเรื่อยๆ คือกัน ถ้าบ่แล้วมื้อนี้ก็ต่อด้วยมื้ออื่นเป็น 2 มื้อ 2 วันพู้นล่ะ ถ้าบ่มีเพิ่นมาเสียหญ้าให้ จักเฮาก็สิไปเอิ้นผู้ใดเนาะ คนเสียหญ้ามันก็หายาก อันนี้ตกลงกันแต่ก่อนหน้านี้แล้วนะคะ ว่าสิเอาห้าหกคน ทีมงานนั่นเพิ่นก็บ่มา บ่มาก็บ่เป็นหยังเนาะ เพิ่นอาจสิบ่ว่างก็ได้ ผู้ใดว่าง ผู้ใดอยากมีรายได้ก็ เพิ่นก็สิมาเองนั่นล่ะเนาะ ต่างคนต่างเฮ็ดเวียกไผเวียกมัน เวลาอาจสิบ่ตรงกัน ก็บ่ได้มาพร้อมกัน ก็บ่เป็นหยัง ผู้ใดมาแล้วก็แล้วไป มื้อนี้ถามเพิ่นว่าเมื่อยบ่ เพิ่นก็ตอบว่าก็เมื่อยแหน่อยู่ มื้ออื่นบ่รู้ว่าสิลุกขึ้นบ่ ว่าซั่นว่า เมื่อยแบบใด ว่าหญ้ามันพันแข้งพันขา ว่าซั่น ถกขาก็สิบ่ขึ้น ว่าซั่นเพิ่นว่า ก็เลยกลายเป็นเมื่อยแหน่ ก็แดดแหน่เป็นธรรมดา ถ้าบ่มีรถไถมาซ่อยนี่ จักว่าสิเสียจักมื้อแล้วค่อยสิแล้วเนาะ เพิ่นว่าบ่แล้วง่ายดอกว่าซั่น ถ้ามีรถไถมาซ่อยแบบนี้ เพิ่นก็มองเห็นจุดมุ่งหมายแล้วว่า เฮาสิเอาออกเป็นวงแบบนี้ ให้เห็นแต่ขี้ดินหน่อยหนึ่ง นอกนั้นก็รถไถไถไป พอมันยาวอีกก็จะค่อยมาพากันมาเสียออกเรื่อยๆ เรื่อยๆ อย่าปล่อยให้มันยาวคือแบบนี้ ว่าซั่นเพิ่นว่า ตอนนี้มันก็หมดฤดูฝนแล้ว หญ้ามันอาจสิบ่ยาวต่อไปดอก หน้าหนาวนี่มันเหมาะที่จะเสียหญ้าอยู่ อากาศเย็นบ่ร้อน ก็พอสิเสียได้อยู่ ค่อยเสียไปเนาะ ถ้าหม่องใดมันฮก ฮกแท้ๆ ก็เอิ้นหมู่เพิ่นมาซ่อยแบบนี้ล่ะเนาะ มันค่อยบ่เหงาเนาะ